이거 혹시 바코드 못 보셨어요? 여기잖아. 이거 혹시 바코드 못 보셨어요? 여기잖아. 아, 있구나. 죄송합니다.哎呦，虽然看起来有那么一点点不足，但我们光珠斜杠成为工读生，努力工作的模样，真的太让人感动了。 어머니 봉투 같이 담아드릴까요? 있어요, 있어요. 번호는 없어가지고 굳이 없고. 예, 어서 오세요. 안녕하세요. 어서 오세요. 예, 귤 한 상자요? 이거 무거우신데 따드릴까요? (24,000원) 받았습니다. 아, 묶어 드려야 되는구나. 6,000원입니다. 빨대 드릴까요? 우유 줘? 주세요. 주세요. 같이. 이거 따로? 같이? 야. 좋네, 친구가. 3,800원입니다. 야 알바 뭐 하는 거야? 아, 형 죄송해요. 형 죄송해요. 야 이거 뭐 하는 형, 거야 그거- 알바? 형 뜯을 시간이 없었어요. 이게 자세가 자꾸 다 잘가지고. 고생하셨습니다. 아닙니다. 6,900원이요. 다 잘가지고. 不止光珠奉献全身心，庞大工作量，5位男演员无一幸免。 테레비 나오는 거 쉽지 않네. 와. 죽은 거 아니야? 화장실 갔나? 아. 형 화장실에서 우는 소리 들리는데요? 변기 앉지를 못하겠어. 왜요? 허리 아파. 형. Watch